즐기는 자 무적이 퇴리라 리듬을 쪼개드라고 되게 힙했거든요 범상치 않아요 잘생겼어 멋있어 돌아버리거든 황탈적인 가창력 좀 더 보고 싶더라 장난 아닙니다 아마 파란을 일으킬 것 같아요 마음을 사르르 녹여주셔서 소울이 있어서 왕자님과 공주님 같았어요 정말 잘 노는 즐기는 모습이 너무 좋았어요 이미 이겼어 제발 오지 마 나 진짜 무서워 나 진짜 무서워